안녕하세요. 제 이름은 루크입니다. 저는 J-SKI와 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 J-SKI입니다. 저는 J-SKI와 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 J-SKI를 10년ほど 여러 대가나 이곳에 계시네요. 저는 학생에 대한 배우가 시작되고, 스키의 즐거움을 알게 되기 시작했습니다. 저는 스키의 즐거움을 알게 되기를 바랍니다. 저는 스키의 즐거움을 알게 되기 시작했습니다. 저는 스키의 즐거움을 알게 되기 시작했습니다. 저는 항상 공부하는 운동을 할 수 있는 것입니다. 저는 항상 공부하는 운동을 위해 건강한, 즐거운, 그리고 좋은 경험을 할 수 있는 것입니다. 이 날에 한국에 오세요. 제이스 키와 함께 좋은 기억을 만드세요.